สวัสดีครับ คนอีสาน บ่าวพันธุ์พื้นเมือง ครับ ปิ้งปลา กินข้าวเที่ยงครับผม ฝีมือคุณแม่ดอก เพิ่นไปซิดเบ็ด ให้มาสี่ตัว จับปลาเบ็ดผมบ่ถืกจักตัวซ้ำ บ่หมานเลย น้องไอดายังบ่ตื่นเลยครับ นอนดี นอนแต่เช้าพุ้น ก็ตื่นเที่ยหนึ่งแล้วบัดนี้ เอา จะตื่นแล้ว ติงแล้ว ครับ บันไดขึ้นเถียง คลาสสิกบ่ เอา กินได้เลยเดี๋ยว ตาเดียวงงเลย ครับ มีอ่อมม้ามพร้อมครับ อ่อมม้าม อ่อมมาแต่บ้านพุ้นล่ะ มีหมกปลาซิว มีลวกผัก ผักพาย ผักกันจองครับ แล้วมีต้มหอยเชอรี่พร้อม ไปเก็บมาสดๆ ใหม่ๆ นี่แม่ได้ตำส้มตำครับ ฝีมือคุณแม่มื้อนี้ มาเด้อ มาเด้อ พิมพ์ บักนาวข่อยปาดอยู่เมื่อกี้ไปทางไหนวะ โอ้ย บักนาวปาดอยู่ ไอ้ด้าบ่ขึ้นมาบ่ มันน่าจะถึงเตียงได้อยู่นะ พุ้นปะ ไอด้า ยิ้มหวานก่อน ยิ้มหวานก่อนเร็ว ว้า ยิ้มเหมือนสัตว์อะ มาเลย มาเลย ครับ มาหมดทั้งบ้านเลยวันนี้ จ้ะ ครอบครัวเลย ถึงเครื่องเคียงแล้ว แล้ว เดี๋ยวผมไปตำถั่วก่อนครับ ตำถั่วก่อน จ้าแม่ โอ้ย ลมมันมา แล้วมาฮ้อนแต่บาด ยังเลย แกะไข่ ขัวไข่น่ะ อร่อย อร่อย นั่นมันจะเกิน จานน้ำมันเนี่ยมัน จับปูดำให้ป้าพิมพ์มึงน่ะ นี่สินะ จับปูดำให้จังไหน จับปูดำ อารมณ์ยังไม่มา ไอ้ด้า คาริโซ ปอกเปลือกมันเลย ไม่ปอกมัน เลือดปอก เอามา บ่ต้องเด็ด บ่ต้องดีเลย นะ มาเด้อกินข้าว พิมพ์ ดีนะกิน ได้ ตำถั่ว ได้ ความผู้เฒ่า เบิดก็เบิด ตายแล้ว ตกเตียง มันสิตกเตียง บ่ ได้เขาก็กินได้ ได้กินเล่น บ่นะ จ้าไหม แซ่บ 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 ก็กิน กินไหม โออิชิ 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 อ๋อ ก็สั่งอาหาร เดลิเชียส ใช่จ้ะ ใช่จ้ะ แซ่บแน่นอนครับ มันต้องชิม ใช่จ้ะ เดลิเชียส บ่ ดิ้ง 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 ตำถั่วของผม ทานบ่ มานำดิ ไปหมู่ไปนั่ง นั่งลง ไอ้ด้าอยากจะกินด้วยแล้ว มา จ๊ะเอ๋ ยิ้มหวาน ยิ้มหวาน ยิ้มหวานหน่อย ยิ้มหวาน ยิ้มหวาน นะครับ กินข้าวนำกันเด้อทุกคนครับ จ้า จ้า เร็วๆ ฮ้อน ฮ้อน จ้า ฮ้อน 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 ร้อนมากอะ จ้า ขอ ครับ สิกายเนาะ อุ้ย สิเจอกับหลานเลย อาจจะย้อนบุ้งข้าวเดี๋ยวมากินดึงไป สายลูก น้องสาวลอง ก็ลองดีกว่า น้องใด นี่ครับ น้ำปลา ท้องปลามันลงไปข้างล่าง เออ บอก ของเขาก็มีสองสามตัวนั่น บ้าน ข่อยบ่ย่านเจ้าเด้อ เจ้านั่งอยู่ก็ได้ หมกปลาซิวครับ หอยอ้วนอยู่ ใหม่มัน อันใหม่เที่ยง แซ่บแต่ยาม ของเขาก็ ของเขาก็มีอยู่ปลาแต่ว่า มาเขา ลูกพ่อ เพื่อน จ้า จ้า เล่นบาง ดึง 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 เฮ้ย ดึง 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 เอายิ้มไหม ยิ้มไหม เอ้ย เอาเครื่องสั่นบ่ยิ้ม ดึง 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 ยิ้มหวาน กินข้าวกันเด้อ จ้า เอาถู เอาเห็นในทั้งไต่หูอุ่น ยกไปก่อนนะ ว่าจะเป็นยังไง ติ๊บหนึ่งอยู่เฮียนบอกมาให้เขาหนึ่ง ลืมจกใส่ นี่ก็กินไม่ได้ดอกว่า ตำหุ่งเป็นจั่งใด บ่แซ่บติ แซ่บ เผ็ด คือฮอดปลาซิวปรุงเลย อ่อม บักพวกมันอ่อมเอาเอง แจ๊ะ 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 นอนอีกบ่ล่ะบัดนี้ มาแบบ 5 โมงปลุกเอาบ่ลุก มันบ่มาก่อน ยกให้ ยกให้ โอ้ย ว้าย นี่เฮ็ดหยังไงล่ะ มันตัวเถอะ ตัวกระตัง เฮ้ย หัวสนเลย จุดใส่กล้อง มาสน ใหญ่ขึ้นมาเด้อ ไปเบิ่งคลิปเจ้าของเด้อ ไอ้ด้า ทั้งอยากอายทั้งไม่อยากอาย บักม่วงก็มีเลย ไอ้หงบักม่วง มันอยู่ในตู้เย็น ถังปูน เอา ข้าวเหนียวค่ะ มาปรุงลงเนาะ อ้อมบักม่วงก็แซ่บอยู่เด้ นี่ผักเกลือ บ้านมันเกี่ยวปิ้งปลาก็ได้ จอนลงครับ ครับ ความลงยากครับ ยากครับ ไปที่ตัวหารุด บ่มากินอีกเลย เดี๋ยวมันรุดไปนะ เพิ่น จะหาบอกหมู่ได้แล้ว ว่าจะไปกินเด้อติ ไอ้ละ นี่หล่อนดี ปิดหัวบนเลย นี่ ขายดวงเลยล่ะ มันปล่อยไว้พอกม้วนดวง เป็ดบ่มีเงี่ยง เอามามื้อเช้ามันกินอยู่ มันยังจับอยู่ เป็นไงกัน แต่คำแรกสิกินน้ำได้บัดนี้ เดี๋ยว เดี๋ยว ก็จะตายหมู่ตัวน่ะ ตดเลย มาเบิ่งเลยนะ ตดแตก มาพี่ มาพี่ เอ้ย พูดคืออีหยังใส่กี่ อีเรื่องนี้มันเด่นดีคือหยัง แต่มันมีแนวจับ มันก็ลงไปถือไปเที่ยวมัน มันคือไปเที่ยวกับอวดเอาไปเที่ยวมัน มันเกิดแสดงว่าเพราะมันอยู่ อย่าเล่น กินนะบอก มันเอามาไว้ มันเก็บเขาจะไปกินได้ เห็นว่าเขามากิน โอ้ ปลามากินเขาคนนั้น ตะคอให้นี่หลายๆ ให้อยู่ข้างเท้าอ้อย เยี่ยมน้องสาม หลับร้ายครับ ตะคอมันมีประโยชน์นี่ให้ น่าจะเฮ็ดอัน แต่งานบ่ได้ลง น้ำมันไหลออกอยู่ มุมหนึ่งเฮ็ด ใส่เฮ็ด ใส่ ไม่เป็นไร จ้า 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 มาเด้อ มาเด้อ จ้า โอ้ย หาหมดไป เห็นบ่ เจ้าสิไปจ้า จ้า จ้า ยังอยู่ในหันออกมาแม่ เฮ้ย เฮ้ย ไปหาหูได้นี่ บ่จ้า จ้าละ ม่นบ่ปานมากินข้าว เวลามากินข้าวแตกยาวๆ อยู่ ไปอีก อย่าเด้ เจ้าจะหัวซากลงบ่ ทานเงี้ยล่ะ อย่าเด้ ไม่ แม่มันดอกเลยบ่ บ่ แม่น มันแข็งอยู่เด้ แซ่บไข่อยู่เด้ เอิ้นอีพ่อเนี่ย เอิ้นอีพ่อเนี่ยเร็ว เอิ้น มันจะอยู่ตาราง เอิ้น ปลาดี ปลามันกิน เอา อยู่เฮียนมันเป็น มันบ่อยากกินหมกหอย อยู่เฮียนบ่เป็นตาแซ่บ บ่คืออยาก ตอนนี้หลายมาขั่วใส่ตะไคร้ ใส่กระเทียมหลายๆ ใส่กระเทียม สิต้มอยู่ เนี่ย แม่ แม่ ต้ม น้องไปเล่นแล้ว โอ้ย แป๋วต้องแบบเอาอีพันศาสตร์ยังหน่วยไง นี่ตัวกำปั้น เจ้าจิ้มมาขายนี่ จะเอามาขาย เอามาจากโตเกียวทันอย่างดี ใส่เย่ แม่อันนี้ สวีทต้องเอาตาออกนะครับ ขึ้น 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 เปิดตัวขึ้น หน้าสงกรานต์แล้วแต่อันเดียวเนาะ โอ้ย หลายเกิน กินเขา พอห้ามกินไว้ดอกกินหลาย นี่ให้นี่ก็หลายอยู่ ให้ย่างลงไป ปันชั้นเครื่อง สาธุ มันกินบ่ได้แล้ว เขามันแก่ โอ้ จนดำ น้ำไหลนะ ต้มน้ำหนามัน เขาแก่ มันกินบ่ได้ แม่นเดียวก็ใส่ปลาแดกเอามา แน่นอนจ้ะ โอ้ย อันนี้ก็มันปลาใส่ อันใดเผ็ด โอ้ เอา นี่ เอามาก็สิเดียวเอาตัว น้อยมาชิมคำแรก กุ้งกับปลาซิวเลยแล้ว เออ พวกปลาซิว บ่ได้เฮ็ดรีเฮ็ดตรงไว้ครับอยู่นา แม่ว่ามาเฮ็ดแน่ ก็ได้กินอยู่เด้ อยากให้หมก ไปกินกับตำบักหุ่ง หุ่งก็อยู่ข้างเตียง เออ จะโต๊ะแตกไปหมู่เนาะ สองเตียง กินข้าวโต๊ะแตกไปหมู่เนาะ เฮ็ดจังซั่น นะ อันแล้วเราบอกอันหัว อันหัวจะ เป็นจะได้อีกเด้ เลี้ยงง่ายบ่ล่ะ จ้ะ เอาที่ว่า เบิดปีเบิดซาเฮ็ดแต่คอกงัวจน เสาร์อาทิตย์บ่ได้ไปไสครับ มาเฮ็ดแต่คอกงัว แต่ว่างัวเลยจักตัว หญ้าเป็นเขาเกี่ยวเบิดติ หญ้าพวกเขาเจ้ามีงัวเจ้ามาเกี่ยวเบิดครับ ไปด่าหัวเราอะเลย เออ จะได้ไถถิ่มไม้นะครับ ส่วนหนึ่ง แต่มีงัวจักโตอยู่ติ เจ๊เจ๊จ้าจ้าจ้า เบิ่งป่านั่นแม่เสีย ปลาคอเด้ ปลาคอหลายหลาย แม่รู้อัน ไปเบิ่งมีแต่ปลาคอหลาย ซื้องัวมาก่อนบอกเขาจังไห้ โอ้ย จะส่งเพิ่นใส่เราไปซื้อ ซื้องัว มีงัวก่อน ไปซื้องัวมาแล้วก่อนมาทำจังไห้เงิน จักเงินมาจะได้ไปซื้อ บ่ โอ้ เดี๋ยวนี้มันก็บ่ไหวแล้วเนาะ เฮ็ดไปเฮ็ดมา หาขอบังคับเลยอยากให้เงิน โอ้ย ยายหนูอย่าเจ้า อย่าเจ้า แต่พอหาเงินมาได้เขาจะไปยืมกัน เอาไปซื้อมาเดี๋ยวเขาจะไปยืมเงินหยังวะ เออ นั่นน่ะ ซื้องัวมาก่อนเถอะมาตรวจ เมื่อใด เขายังสิให้เงินเหรอวะนี่ มันมาซื้อก่อน ซื้อแล้วมันมาตรวจเลือดเบิ่งว่างัวตัวใดมันเป็นโรค มันสิจังให้เขาเปลี่ยนออกกันสิ คือเลขซื้อโลด เต่าไม่ใช่ค่ะ จับปูดำไปจังไหน ลูกสาวขาเลาะแต่น้อยใช่ปะ จับปูดำ มันฮอดแต่หมาเหียนเด้อ แต่ไปแต่มื้อเช้า ให้ขี่ซาเล้งเขาเนี่ย หนูก็มีบ่ จริงเหรอ ซาเล้งนะ จะให้มันไปนั่ง เขาเลยไปนั่ง เขาเลยหัว อาทิตย์นี้ได้ไปทำทาสี ขีดสตาร์ทเทียม ยิ้มประสัน ยิ้มไปแม่เขาปิดเครื่องไว้ให้ จริงเนี่ยพี่ นี่ได้ท่าเลาะ อะดะ จับปูด ำ จังหวะนั้นในม่านน่ะ เขาไปตรงนั้น ก็รับเด็กครับ ว้าย ไอ้แม่ โอ้โห เหงื่อแตก เอามาแล้วมั้งน่ะ เบิ่งลิงน้อยเล่นน้ำลงคู ไว้หน้ามา ไว้หน้ามา ไอ้ด้า เอ้ย เอ้ย รูปนะ เย็นดีจังเลย อาบน้ำเนี่ย ถือใจคักบัดทีเดียว กะคูน้อยโพดเนาะ กะคูน้อยโพดเนาะ อะจ๊ะ จ๊ะ จ๊ะ นั่นน่ะ แตกมันยังไง เอ้ย ได้ขี้ไล่ใช่ปะ คูพอดี คนพอดี เออ เย็นสบายจังเลย ไม่ให้ลุงแต๋เล่นน้ำแน่ เล่นบ่ พอแล้วมันเป็น ครับผม ตำบักหุ่งของคุณแม่แซ่บดีครับ เบิดเลย นั่งกินจนเบิดนะครับ อ่อมหม่ำแซ่บนะครับ แจ่วปลาแดก นี่ซื้อมาดอกครับ เผ็ดๆ เลยล่ะ หมกปลาซิว ครับ หัวหอยเบิดแล้ว เอามาหน่อยโพดครับ ตำบักหุ่งนี่เข้ากันเป็นหยังครับ ยาวลงเลยนะ บ่ได้เอามานอนเมื่อคืนนี่แล้ว เป็นหอย ว้าย พอดีเลย ไอ้ด้า ยิ้มหวาน ลุกขึ้นได้บ่ล่ะนะ อ่ะ ยิ้มหวาน อย่า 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 นี่ครับผม กินข้าวเที่ยง บรรยากาศ ไอ้ด้า ยิ้มหวาน ทุ่งไฮ่ทุ่งนาเถียงนาครับผม ใช่ ข้าวก็แซ่บ หมกปลาซิวก็แซ่บครับ ส้มตำคุณแม่ขายดีขนาด ไปเอาชุดมา เหนื่อยเก่ง ผมจนซดน้ำเลยครับ แซ่บดี เอาบักหุ่งปิดมาอย่างนั้นก็แซ่บ เสียง สด ๆ สองต้น สามต้น คนกิน เก็บต้นเดียว อยู่กลางทุ่งก็เลี้ยงงัวพุ้นครับ ขาวๆ ขอบคุณหลายครับ ติดตามช่องคนอีสานครับผม วันนี้มาเบิดทั้งครอบครัวเลย มีด้วยกันอยู่หกคน มาเบิดเลยครับ อีกจักหน่อยก็ได้เกี่ยวข้าวแล้วครับ ข้าวเริ่มถอกแล้ว เริ่มม่านแล้ว เริ่มสอดแล้ว เอาเลยเฮ้ย อีกหน่อยก็ออกพรรษาแล้วครับ แป้งมาด้วย ตัวนี้บอก วันที่ วันที่ 5 ที่จะถึงนี้ก็ออกพรรษาแล้วครับผม อีกจักหน่อยก็เบิ่งทุ่งนาสีทองครับ ไอด้า ขอให้อยู่ดีมีแฮงทุกคนครับผม สวัสดีครับ